న్యూస్ ఆంధ్ర. లింగపాలెం మండలం బోగోలు రిజర్వేషన్ ఫారెస్ట్లో జామాయిల్ సాగు చేసి కటింగ్ చేయగా వచ్చిన ఆదాయంతో సగభాగం రోగులకు 100, సంరక్షణ సమితికి 89,10,543 చెక్కును గౌరవంగా శాసనసభ్యులు సొంగ రోషన్ కుమార్ సంఘ సభ్యులకు ఆదివారం క్యాంపు కార్యాలయంలో అందించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ అటవీ సంరక్షణ, పచ్చదనాన్ని పెంపుదలకు బాధ్యతాయుతంగా పనిచేసి ఆర్థిక అభివృద్ధి చెందడమే కాకుండా వాతావరణ సమతుల్యానికి కృషి చేయాలన్నారు. ఈ కార్యక్రమంలో లింగపాలెం మండల పార్టీ అధ్యక్షులు గరిమెళ్ల చలపతిరావు, రాప్రోలు రాము, మాజీ ఎంపీటీసీ వేంపాటి సత్యబాబు, మాజీ సర్పంచ్ చలమాల నాగేశ్వరరావు, ఎస్ఎస్ఎల్ దాసుబాబు, మాజీ ఎంపీటీసీ పలగాని రామకృష్ణ, మాజీ గ్రామ తెలుగుదేశం పార్టీ అధ్యక్షులు చిన్నెల్లు కొండ సువర్ణరాజు, వెంకటేశ్వరరావు, రాజారావు స్వామి తదితరులు